వింటర్ సీజన్ కొనసాగుతున్న సంగతి తెలిసిందే. ఈ సీజన్లో దాదాపు అందరినీ ఏదో ఒక సమయంలో జలుబు ఇబ్బంది పెడుతూనే ఉంటుంది. వాతావరణంలో వచ్చే మార్పులే ఇందుకు ప్రధాన కారణంగా చెప్పుకోవచ్చు. అయితే కారణం ఏదైనా జలుబుకు గురైనప్పుడు కొన్ని ఆహారాలను తీసుకోరాదని అంటున్నారు ఆరోగ్య నిపుణులు. మరి ఆ ఆహారాలు ఏంటి, వాటిని ఎందుకు తీసుకోరాదు వంటి విషయాలను ఇప్పుడు తెలుసుకుందాం. జలుబు చేసినప్పుడు తినకూడని ఆహారాల్లో వైట్ రైస్ ఒకటి. అన్నంకు జలుబుకు సంబంధమేంటి అనేగా మీ సందేహం? వాస్తవానికి అన్నం శీతలీకరణ ప్రభావాన్ని కలిగి ఉంటుంది. అందువల్ల వైట్ రైస్ను తింటే కఫం మరింత పెరిగి జలుబు ఇంకా తీవ్రతరంగా మారుతుంది. అందుకే జలుబు ఉన్నప్పుడు అన్నం తినకూడదని నిపుణులంటున్నారు. అలా అని అన్నాన్ని పూర్తిగా మానేస్తే